안녕! 캐렌북스의 엘리예요. 우리 친구들은 어떤 날씨가 좋아요? 햇빛이 쨍쨍 눈부시는 밝은 날? 아니면 하늘에서 주룩주룩 주룩주룩 비가 내리는 날? 아니면 펑펑 솜사탕같이 눈이 내리는 날? 그러고 보니 우리나라는 이렇게 봄, 여름, 가을, 겨울, 사계절 이 사계절이 뚜렷해서 여러 가지 날씨를 경험할 수 있는 것 같아요. 오늘 들려줄 이야기는 비 오는 걸 싫어하는 송이의 이야기예요. 비를 싫어하던 송이가 이제는 비를 좋아하게 됐다고 하는데 어떤 이야기인지 재밌게 한번 들어볼까요? 오늘의 이야기는 비야 비야 고마워해요. 오늘은 비가 오잖아. 난 비 오는 날이 정말 정말 싫어. 예쁜 옷도 못 입고 놀이터에 나가서 못 놀고 신발도 다 젖고. 엄마, 오늘 비 오는데 유치원 안 가면 안 돼요? 에휴, 송이야, 무슨 소리니? 비가 와도 우산을 쓰고 유치원에는 가야지. 유치원 다녀오면 엄마가 오늘 송이가 좋아하는 맛있는 피자 만들어 놓을게. 피자는 좋지만 유치원은 진짜 가기 싫다. 송이는 비가 오는 날이면 이렇게 투덜투덜 투덜이가 된대요. 비가 오면 놀이터에 나가서 신나게 놀 수도 없고 옷에 빗물이 묻어서 싫은가 봐요. 오늘은 내가 좋아하는 햇빛이 쨍쨍한 날씨네. 우와, 기분 좋아. 그럼 오늘은 예쁜 이 치마를 입고 유치원에 가볼까? 랄랄라 랄랄라 랄랄라. 둥근 해가 떴습니다. 해가 떴는데 어디 가세요? 나는 유치원 갑니다. 아이, 기분 좋다 오늘. 이따가 유치원 끝나면 친구들이랑 놀이터에 가서 술래잡기도 하고 또 뭐도 하지? 아무튼 너무 즐겁다. 예쁜 꽃들이 이렇게 시들어 있지? 꽃들아, 어디 아프니? 왜 이렇게 힘이 없어? 요즘 비가 오지 않아서. 어? 뭐라고? 비가 오지 않아서 이렇게 기운이 없는 거라고? 응, 햇빛만 쨍쨍하니까 너무 목이 말라. 아, 비가 왔으면 좋겠다. 나는 비 오는 날이 싫은데 꽃들은 비 오는 날을 좋아하니? 우린 햇빛을 받고 자라기도 하지만 비가 와서 물을 먹기도 해야 하거든. 그런데 요즘 또 비가 오지 않아서 물을 많이 못 먹었어. 그래? 그럼 내가 어서 물을 가져다 줄게. 꽃들아, 꽃들아, 내가 물 가져왔어. 우와, 기다려. 쭉, 쭉. 이 물 먹고 무럭무럭 자라줘, 예쁘게. 송이야, 고마워. 그런데 이걸로는 우리 부족해. 비가 주룩주룩, 주룩주룩 내려야 우리 꽃들도 자라고 옆에 나무도 빨리 새싹을 틔울 텐데. 에휴. 송이는 비 오는 날이 싫은데 예쁜 꽃들은 비가 와야 쑥쑥 자랄 수 있다고 하니 어쩌면 좋을까요? 우리 친구들은 어떻게 생각해요? 그래도 비가 많이 내려 꽃과 나무들이 쑥쑥 자라는 게 좋은가요? 그럼 이번엔 농부 아저씨의 이야기를 들어볼까요? 어휴, 걱정이군 걱정이야. 농부 아저씨, 무슨 걱정이 그렇게 많으세요? 내가 열심히 일을 하는데 하늘에서 비가 내리질 않아. 이 벼들이 쑥쑥 자라질 않는구나. 벼가 자라지 않으면 우리 아들네 집에 쌀도 못 보내줄 텐데. 아휴, 그래서 걱정이야. 어? 그래요? 그럼 정말 큰일이네요. 하늘에서 비가 내려 땅이 촉촉하게 젖어야 이 벼들이 쑥쑥 자랄 텐데 말이에요. 그래, 그래, 그렇지. 그런데 벌써 몇 달째 비가 오지 않아 걱정이 많구나. 제가 그럼 하늘로 날아가서
비구름님에게 이야기를 좀 해보고 올게요. 비를 주룩 주룩 내려달라고 말이에요. 그래, 그래 주면 정말 고맙지. 잘 다녀오렴. 찍찍찍. 네, 알겠어요. 슈. 그렇군요. 비가 오랫동안 오지 않으면 논이 다 말라버려서 우리가 먹어야 하는 쌀을 재배할 수 없다고 하는 거래요. 송이야, 잘 들었니? 그래도 비 오는 날이 싫어? 우와, 비가 온다, 비. 엄마, 비가 와요. 예쁜 꽃이랑 나무들이 이제 쑥쑥 자랄 수 있을 거예요. 아이고, 우리 송이가 웬일로 비 오는 날이 기분이 좋지? 오늘은 놀이터에 가서 놀 수도 없고 예쁜 옷도 입을 수가 없는데. 괜찮아요. 비가 얼마나 고마운 건데요. 비가 와야 우리가 밥도 먹을 수 있는 거고 예쁜 꽃이랑 나무들도 쑥쑥 자랄 수 있잖아요. 아이고, 우리 송이가 언제 이렇게 척척 박사가 됐지? 비는 정말 고마운 거 맞네. 네, 엄마. 비야, 비야 고마워. 송이는 이제 비 오는 날이 싫지 않대요. 고마운 비가 내리면 땅이 촉촉해지고 그렇게 되면 들판에 꽃과 나무들도 논밭에 식물들도 쑥쑥 자랄 수 있으니까요. 우리 친구들은 어떤 생각이 들어요? 그래도 비가 싫은가요? 아니면 비가 고마운가요? 사실 비가 내리면 조금 귀찮고 나가서 놀지 못해 아쉽기는 하지만 고마운 비라는 걸 이제 알았으니 싫지만은 않겠죠? 대신 비 오는 날이 기분 좋을 수 있도록 예쁜 장화를 신고 우산을 써보는 건 어떨까요? 그럼 비 오는 날이 기다려질 거예요. 그럼 엘리는 다음에 더 재밌는 이야기로 돌아올게요. 안녕!